హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఫుడ్ బ్యాచ్. ఈరోజు మనం తెలంగాణ ఫిష్ క్యాంటీన్ అయితే స్టార్ట్ అయిపోయాము. ఈరోజు మార్నింగే మా తమ్ముడు హైదరాబాద్లో ఫ్రెష్ సీ ఫుడ్ ఎక్కడ దొరుకుతుందని అడిగితే నేను తెలంగాణ ఫిష్ క్యాంటీన్ అయితే తీసుకొచ్చాను. ఇక్కడ మనం మెస్లో డైరెక్ట్గా ఎంటర్ అవ్వడం కూడా మనకు ఛాన్స్ వచ్చింది. డైరెక్ట్గా వెళ్ళిపోతే ఫిష్ ఫ్రై చేస్తున్నారు. అక్కడ మనకి ఆంటీ గారు కూడా స్మైల్ ఇచ్చారు. ఎందుకు వీళ్ళని చూపిస్తున్నారంటే వీళ్ళు చేసే ఫుడ్ ఎంత పాపులర్ అయ్యిందంటే వీళ్ళ వాళ్ళే, అందుకే వీళ్ళని చూపిస్తున్నారు. అది ఫిష్ పులుసు. నెక్స్ట్ వచ్చి మనం ఆ యుద్ధానికి సిద్ధమయ్యాము. ఇక్కడ అంతా సెల్ఫ్ సర్వీసే ఉంటుంది. అక్కడికి వచ్చి మనం తీసుకున్న ఐటమ్స్ వచ్చి ఫిష్ ఫ్రై, అలాగే ఫిష్ పులుసు, అలాగే రైసు, అలాగే ఫిష్ బిర్యానీ కూడా తీసుకున్నాం మనం. ఇక్కడ వచ్చి మనం స్టార్టింగే ఫిష్ ఫ్రైతో స్టార్ట్ చేద్దాం అనుకుంటున్నాం. ఫిష్ ఫ్రై ఫస్ట్ లేయర్ తీయగానే ఆహా ఎంత సాఫ్ట్గా ఉంది ఏట్రా బాబు, ఇది ఎంత సూపర్ అంటే సూపర్ ఉంది. అలాగే మనోడు ట్రై చేశాడు బిర్యానీతో. బిర్యానీ కూడా చాలా బాగుందని చెప్పాడు. నేను కూడా తిని చూద్దాం ఫిష్ ఫ్రై ట్రై చేశాను. మామూలుగా లేదు, సూపర్ అంటే సూపర్ ఉంది. నెక్స్ట్ వచ్చి ఫిష్ పులుసు. ఇక్కడ ఫేమస్ అయింది ఫిష్ పులుసు. అది తమ్ముడు ఎలా ఉందంటే అది సూపర్ ఉందని అన్నాడు. నాకైతే ఫేవరెట్ ఇష్టమైంది ఫిష్ పులుసు. ఎప్పటి నుంచో తింటున్నాను ఇక్కడ నేను. పీసెస్ అయితే చాలా స్మూత్గా ఉన్నాయి. దీని అడ్రస్ వచ్చి